అండి, అందరికీ నమస్కారం. వెల్కమ్ టు రమ్య థింగ్స్. ఈరోజు మన వీడియోలో గుత్తంకాయ కర్రీ అండి. గుత్తంకాయ కర్రీ అంటే చాలామంది ఫేవరెట్ కర్రీ అండి. చాలామంది ఇష్టంగా తింటారు. సో నా స్టైల్లో కొంచెం డిఫరెంట్గా గుత్తంకాయ కర్రీ చేశానండి. దాని ప్రాసెస్ ఏందో ముందుగా చూద్దాం. ముందుగా ఫ్రెష్ వంకాయలు తీసుకున్నానండి. అవి క్లీన్గా వాష్ చేసుకొని రౌండ్గా కట్ చేసుకున్నానండి. కొంచెం డిఫరెంట్ అని చెప్పాను కదా, రౌండ్గా కట్ చేసుకున్నాను. ఇలా కట్ చేసుకున్న వంకాయలను ఫ్రై చేసుకోండి. ఆయిల్లో ఫ్రై చేసుకొని పక్కన పెట్టుకోండి. తర్వాత ధనియాలు, జీలకర్ర, అరచెక్క దాల్చిన చెక్క, కొబ్బరి ముక్కలు, పల్లీలు అన్నీ 1 స్పూన్ తీసుకొని అవి దూరగా లో ఫ్లేమ్లో వేయించుకొని మిక్సీ చేసుకొని పక్కన పెట్టుకోండి. తర్వాత స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకొని అందులో కట్ చేసిన ఉల్లిగడ్డ ముక్కలు, 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని వేయించుకోండి. అది వేగాక 1/2 స్పూన్ పసుపు వేయించుకోండి. ఇందులోనే నేను 2 టమాటా ముక్కలను మిక్స్ చేసి వేసుకున్నానండి. ఇది కొంచెం ఆయిల్లో వేగిన తర్వాత మనం ముందుగా మిక్సీ చేసుకున్న పేస్ట్ను, మసాలా పేస్ట్ను ఇందులో యాడ్ చేసుకొని అది కూడా ఆయిల్లో మంచిగా వేగాలండి. అది వేగి కొంచెం పచ్చి స్మెల్ వెళ్ళిన తర్వాత దీంట్లోనే మీకు రుచికి సరిపడిన కారం, ఉప్పు వేసుకోండి. ఇలా వేసుకున్న తర్వాత కారం, ఉప్పు కూడా కొంచెం గోలాలండి మంచిగా. ఇలా లో ఫ్లేమ్లో 2 మినిట్స్ పాటు ఫ్రై చేసుకున్న తర్వాత ఆయిల్ అనేది సపరేట్ అవుతుందండి. ఆ టైంలో మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న వంకాయ ముక్కలను ఇందులో యాడ్ చేసుకొని మొత్తం అంతా ఒకసారి బాగా కలుపుకోండి. ఆ వంకాయలకు ఈ పేస్ట్ అనేది పట్టేలా కాసేపు మగ్గనివ్వండి. అలా మగ్గిన తర్వాత మీ కన్సిస్టెంట్కి సరిపడా వాటర్ యాడ్ చేసుకొని లో టు హై ఫ్లేమ్లో ఒక 5 మినిట్స్ పాటు మరిగించుకుంటే సరిపోతుందండి. ఫైనల్లీ కొంచెం కొత్తిమీరతోని గార్నిష్ చేసుకొని సర్వ్ చేసుకుంటే ఎంతో టేస్ట్ అయిన గుత్తి వంకాయ కర్రీ రెడీ అండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.